সিলেটো খানির লগে বেসেত অওয়ার ঔষধ মিশাইয়া এক বাসার দুইও ইউনিটো চুরির ঘটনা ঘটছে। বেসেত করার ঔষধ মিশাইল খানি খাইয়া ই দুই পরিবারের আটজন বেমার পড়িয়া হাসপাতাল ভর্তি আছইন। এর মাঝে শনিবার হাইঞ্জা পর্যন্ত দুইজনর হুশ আইছে না। সিলেট টাউনর এয়ারপোর্ট থানার সিলেট ক্লাবর পিছর এক বাসাত ই ঘটনা ঘটছে। হাসপাতালো ভর্তি সুলতানা বেগম নামর এক বেটিয়ে কইছইন, সিলেট ক্লাবর পিছের টিনশেডর একতলা বাসাত তারা দুই পরিবার ভাড়া থাকইন। গেছে শুক্রবার রাইত দুইও পরিবারের মানুষ রাইতকুর খানি খাইয়া যার যার ঘরো ঘুমাই গেছইন। এর মাঝে সুলতানার ভাই শাহেদ আহমদ রাইত অইন্যখান থাকি খাইয়া আওয়ায় তাইন বাসাত কুন্তা খাইছইন না। খুব বিয়ানে লাগা ঘর থাকি তান মার চিক হুনিয়া দৌড়িয়া গিয়া দেখইন তারার উন্দালর জানালার গ্রিল কাটা। ই সময় শাহেদর মায় শাহেদরে কইছইন, গ্রিল কাটার আওয়াজে তান ঘুম ভাঙলেও তাইন চউখে কুয়া দেখছইন আর কয়েকবার বাইত করছইন। শাহেদে ই সময় তান মা বইন সহ পরিবারর তিনজনরে বেমার দেখছইন। ই সময় লাগা ঘরর এরারে ডাকাত গিয়া তারার হালতও একউ লাখান দেখছইন। বাদে অ্যাম্বুলেন্স আনিয়া হকলরে নিয়া উসমানী মেডিকেলো ভর্তি করাইছইন। সুলতানা বেগমে আরও কইছইন, তারার দুই পরিবারর মোট আটজন বেমার, এর মাঝে দুইজনর হুশ অখনো আইছে না। শাহেদে কইছইন, তারার বাসার কুন্তা চুরি না অইলেও লাগা ইউনিটর ডাইনিং রুমর জানালার গ্রিল কাটিয়া বাসাত হামাইয়া মোবাইল ফোন সহ নানান দামি জিনিস চুরে নিছে।